శిల్పా భీమారెడ్డి. ఈరోజు అమ్మ గొప్పతనం గురించి ఒక చిన్న కవిత్వం రాశాను. ఎలా ఉందో ఆలకించండి. అమ్మ సృష్టికి మూలం అమ్మ, నన్ను సృష్టించి నాకు జన్మనిచ్చింది అమ్మ, కరుణించే దేవత అమ్మ, కల్లారా చూసుకుని కంటికి రెప్పలా కాపాడుకునేది అమ్మ, అంతులేని ప్రేమని పంచేది, ఆప్యాయంగా అందరినీ ఆదరించేది అమ్మ, అనుక్షణం మా కోసం ఎదురు చూసేది అమ్మ, కష్టాన్ని భరించి ఇష్టాన్ని సుఖాన్ని సంతోషాన్ని అందరికీ పంచేది అమ్మ, వెన్నంటే ఉండేది, వేలు పట్టి ధైర్యంగా ముందుకు నడిపించేది అమ్మ, నాకు గాయమైతే నాకన్నా ఎక్కువగా బాధపడేది అమ్మ, నేను కంటతడి పడితే ఆ కంటతడి వెనక ఉన్న బాధని తీర్చేది అమ్మ, నా మనసుని బాగా అర్థం చేసుకునేది అమ్మ, నాకు ఏం కావాలో నాకన్నా ముందే తెలుసుకునేది అమ్మ, ఏం కావాలంటే కొనిచ్చేది అమ్మ, నా బాగోగులన్నీ చూసుకునేది అమ్మ, ఎల్లప్పుడూ నేను బాగుండాలని కోరుకునేది అమ్మ, నా కోసం తను కష్టపడేది, నన్ను సంతోషపరిచేది అమ్మ, అమ్మ నాకు కాలే అన్నం వండి పెట్టేది అమ్మ, తను మాత్రం సద్దన్నం తిని ఉండేది అమ్మ, తన కడుపులో ఉన్నప్పటి నుంచి కాటికి చేరేంత వరకు కల్లా కపటం లేని నిస్వార్థ ప్రేమని ఆప్యాయతని పంచేది అమ్మ, అమ్మని వర్ణించేకి పదాలు చాలవు, రోజులు చాలవు, పదాలు చాలవు, తన త్యాగానికి అంతులేదు, ఆమె ఓర్పుకి సాటి లేదు, ఆమె ప్రేమకు మించిన ప్రేమ ఈ భూమిలో ఎక్కడా లేదు, దేవుడైన పరీక్షలు పెడతాడేమో కానీ ప్రాణం ఉన్నంత వరకు తన ప్రాణాన్ని పణంగా పెట్టైనా సరే మనల్ని తన పిల్లల్ని కాపాడుకునేది అమ్మ, అమ్మ రుణం తీర్చాలంటే 1,000,000 జన్మలెత్తైనా సరే అమ్మ రుణం తీర్చుకోలేము, అంత గొప్పది అమ్మ, అలాంటి అమ్మ కోసం ఏమి చెయ్యక్కర్లేదు, తన సంతోషంగా బాగా చూసుకునేది ఒక బాధ్యత అంతే. హాయ్ ఫ్రెండ్స్, బాగుందా? బాయ్ బాయ్.